안녕하세요. 위조 캠핑 3초 장작과 일회용 우드 스토브를 소개해 드릴게요. 요리도 가능하고 불멍도 가능한 일석이조 통나무 스토브예요. 구성품은 통나무 버너, 뚜껑, 화력 조절 부품, 성냥 장갑, 이동형 손잡이가 있어요. 저는 요리도 할 거라 냄비 받침 추가 주문했고요. 설명서에 자세히 사용 방법이 나오고 연락처가 적혀 있어서 문의하기 편리했어요. 이건 FDA 승인받은 3초 만에 불 붙는 3초 장작이에요. 실처럼 생긴 부분에 불만 붙이면 3초 만에 불이 붙는답니다. 구성품은 장작과 성냥이고 박스는 착화 보조제로 사용이 가능해요. 통나무 버너 우드 스토브에 성냥불을 켜서 옆면 구멍에 넣어주세요. 한 번에 성공했을까요? 영상에서는 이렇게 하면 불이 붙던데 저는 실패했어요. 이때 좀 헤맸지만 폭죽 심지에 불을 붙이고 빠르게 나무 안으로 넣어줍니다. 화력 조절 밸브를 빠르게 닫아주는데 공기가 통해야 하니 막으시면 안 돼요. 잠시 후 구멍에서 연기가 피어오르면 반은 성공한 거예요. 드디어 불이 올라왔어요. 그리들 팬으로 첫 고기를 구워봅니다. 통나무 버너 겸 우드 스토브가 화력이 세니 고기가 정말 잘 구워졌어요. 겉바속촉 제대로 구워진 것 같죠? 화력이 제대로 올라옵니다. 요리할 때 화력 조절 장치로 불 조절이 가능하니 참고하세요. 우드 스토브가 일회성이라서 요리를 다 하고 난 뒤 불멍으로 쓰시면 돼요. 우리 가족은 저녁을 다 먹고 아이들 때문에 마시멜로를 구워봤어요. 라벤더 향기를 뿜어주면서 잘도 탑니다. 향기가 정말 좋아요. 이제 3초 장작을 태워볼게요. 스토브 안에 장작들을 넣어줬고요. 장작에 토치로 불 붙이는 거 초키 매개는 정말 어렵거든요. 위조 캠핑 3초 장작은 토치로 3초면 끝입니다. 장작 박스가 고급스럽고 튼튼하거든요. 박스에 착화제가 붙어 있어서 불이 더 잘 붙게 하고 싶다면 박스를 뜯어 스토브 안에 넣어주시면 돼요. 불이 잘 붙어서 박스도 별 필요는 없었어요. 우리 가족의 불멍 타임을 시작합니다. 호박고구마를 안 가져온 것이 정말 후회스럽더라고요. 통나무 버너는 안쪽에서부터 겉쪽으로 타들어갑니다. 불을 끄고 싶다면 그냥 물을 부어주시기만 하면 돼요. 이동도 가능하지만 불이 커진 상태에서는 안 하시는 게 좋겠죠? 불멍은 꼭 밖에서 하셔야 하고 받침이 따로 없으시면 파쇄석에서만 해주세요. 장작들이 잘 타니까 하룻밤 불멍으로 다 쓰고 왔어요. 거의 다 타버린 통나무 버너는 다시 장작에 넣어줘서 정리를 했고요. 남은 잭도 다 정리를 했어요. 통나무 버너 우드 스토브 강력한 화력으로 요리하면서
불멍하기에 좋은 일석이조 캠핑템입니다. 불멍하면서 가족끼리 도란도란 감성을 나눠보시는 거 어떨까요?